කවුද එන්නේ? இந்த நேரத்துல யாரு வாரது? මේ වෙලාවේ இந்த நேரத்துல කවුද එන්නේ කියන්නේ யாரு வாரது? නැත්නම් யார் வாரது කියලත් කියන්න පුළුවන්. இந்த நேரத்துல யாரு வாரது? කවුද දන්නේ නැහැ. யாரோ தெரியல. කවුද? யாரோ නැත්නම් කවුද දන්නේ නැහැ. තේරුම් තමයි මේක. யாரோ දන්නේ නැහැ කියන්නේ தெரியல. දැන් தெரியல කිව්වත් හරි. யாரோ தெரியல. මේක කන්න. இத சாப்பிடுங்க. මේක இத කන්න කියන්නේ சாப்பிடுங்க. இத சாப்பிடுங்க. ඔයත් කන්න. நீங்களும் சாப்பிடுங்க. ඔයත් කියන්නේ நீங்களும். කන්න කියන්නේ சாப்பிடுங்க. நீங்களும் சாப்பிடுங்க. එයාටත් දෙන්න. அவங்களுக்கும் கொடுங்க. එයාටත් කියන්නේ அவங்களுக்கும். එයාට කියන්නේ அவங்களுக்கு. එයාටත් කිව්වොත් அவங்களுக்கும் දෙන්න කියන්නේ கொடுங்க. அவங்களுக்கும் கொடுங்க. එයාට එපාලු දැන්. அவங்களுக்கு வேணாமா இப்ப. එයාට அவங்களுக்கு එපාලු දැන් කියන්නේ வேணாமா இப்ப. දැන් කියන්නේ இப்ப. එපාලු කියන්නේ வேணாமா. அவங்களுக்கு வேணாமா இப்ப. එපා නම් දෙන්න. මේකට අපිට දෙවිදිහකට කියන්න පුළුවන්. வேணாட்டி தாங்க කියන්න පුළුවන්. නැත්තම් කියන්න පුළුවන් வேணானா தாங்க. එපා නම් කියන්නේ வேணாட்டி. නැත්තම් කියන්න පුළුවන් வேணானா දෙන්න කියන්නේ தாங்க. வேணாட்டி தாங்க. එහෙම නැත්තම් வேணானா தாங்க. මම ගිහින් දෙන්නම්. நான் கொண்டு போய் கொடுக்கிறேன். මම කියන්නේ நான் නැත්තම් நான் කියලා කියන්න පුළුවන්. ගිහින් දෙන්නම් කියන්නේ கொண்டு போய் கொடுக்கிறேன். நான் கொண்டு போய் கொடுக்கிறேன். එයාලා මොනා හරි හිතයි. அவங்க என்ன சரி நினைப்பாங்க. එයාලා කියන්නේ அவங்க මොනා හරි කියන්නේ என்ன சரி හිතයි කියලා நினைப்பாங்க. அவங்க என்ன சரி நினைப்பாங்க. නැවත දෙන්න එපා. திரும்ப கொடுக்க வேணாம். නැවත කියලා කියන්නේ திரும்ப දෙන්න එපා කියන්නේ கொடுக்க வேணாம். එපා කියන්නේ வேணாம். திரும்ப கொடுக்க வேணாம். කරුණාකරලා ඔයා යන්න. தயவு செய்து நீங்க போங்க. කරුණාකරලා කියලා කියන්නේ தயவு செய்து. தயவு செய்து ඔයා යන්න කියන්නේ நீங்க போங்க. ඔයා කියන நீங்க යන්න කියන්නේ போங்க. தயவு செய்து நீங்க போங்க. ඇයි මායක තරහද? ஏன் என்னோட கோபமா? ඇයි කියන්නේ ஏன். මායක என்னோட තරහද කියන්නේ கோபமா. கோபமா. ஏன் என்னோட கோபமா. ඔයා කරපු වැඩේ වැරදි. நீங்க செஞ்ச வேலை பிழை. ඔයා நீங்க කරපු වැඩේ කියන්නේ செஞ்ச வேலை වැරදි කියන பிழை. නැත්තම් කියන්න පුළුවන් தவறு කියලා. වැරදි කියන பிழை කියන්න පුළුවන්. නැත්නම් தவறு. நீங்க செஞ்ச வேலை பிழை. නැත්තම් நீங்க செஞ்ச வேலை தவறு. වැරදි කරන්න එපා. தவறு செய்ய வேணாம். එහෙම නැත්තම් කියන්න පුළුවන් பிழை செய்ய வேணாம். වැරදි தவறு නැත්තම් பிழை කරන්න එපා කියන செய்ய வேணாம். தவறு செய்ய வேணாம். එහෙම නැත්තම් பிழை செய்ய வேணாம். මොනවා හරි වැඩ තියනවද? ஏதாவதும் வேலை இருக்கா? මොනවා හරි කියද්දි ஏதாவதும் කියන්න පුළුවන්. නැත්තම් என்ன சரி කියලා කියන්න පුළුවන්. වැඩ තියනවද? வேலை இருக்கா? වැඩ කියන வேலை තියනවද කියන්නේ இருக்கா? ஏதாவதும் வேலை இருக்கா? නැත්තම් என்ன சரி வேலை இருக்கா? වැඩ තියනවා නම් කියන්න. வேலை இருந்தா சொல்லுங்க. වැඩ තියනවා නම් කියන්නේ වැඩ තියනවා නම් කියන්නේ வேலை இருந்தா කියන්නේ சொல்லுங்க. வேலை இருந்தா சொல்லுங்க. මම කරලා දෙන්නම්. நான் செஞ்சு தாரேன். මම நான் කරලා දෙන්නම් කියන්නේ செஞ்சு தாரேன். நான் செஞ்சு தாரேன். මට වෙන වැඩක් නෑ. எனக்கு வேற வேலை ஒண்ணு இல்ல. මට எனக்கு වෙන වැඩක් வேற வேலை ஒண்ணு නෑ කියන්නේ இல்ல. எனக்கு வேற வேலை ஒண்ணு இல்ல. මට බනින්න එපා. எனக்கு ஏச வேணாம். මට எனக்கு බනින්න එපා කියන්නේ ஏச வேணாம். எனக்கு ஏச வேணாம்.
එයාව ගිහින් බැලුවද? அவங்கள போய் பார்த்தீங்களா? එයාව அவங்கள ගිහින් බැලුවද කියන්නේ போய் பார்த்தீங்களா? அவங்கள போய் பார்த்தீங்களா? හවසට යන්න ඕන. අන්දිக்கு போக வேணும். හවසට කියන්නේ අන්දිக்கு. අන්දිக்கு යන්න ඕන කියන්නේ போக வேணும். අන්දිக்கு போக வேணும். දැන් වෙලාව නෑ. இப்ப நேரம் இல்ல. දැන් இப்ப වෙලාව නෑ කියන நேரம் இல்ல. நேரம் இல்ல. இப்ப நேரம் இல்ல. එයා හිතපු දේ තමා කරන්නේ. அவங்க நினைச்சதைத்தான் செய்வாங்க. එයා அவங்க හිතපු දේ තමා කියන්නේ நினைச்சதைத்தான். කරන්න කියන්නේ செய்வாங்க. அவங்க நினைச்சதைத்தான் செய்வாங்க. අපි කියන ඒවා ගණන් ගන්නේ නෑ. நாங்க சொல்றத கணக்கெடுக்க மாட்டாங்க. අපි நாங்க කියන ඒවා කියන්නේ சொல்றத ගණන් ගන්නේ නෑ කියන கணக்கெடுக்க மாட்டாங்க. நாங்க சொல்றத නැත්නම් சொல்லுறத கணக்கெடுக்க மாட்டாங்க. එයාලා ලොකු අය. அவங்க பெரிய ஆட்கள். එයාලා அவங்க ලොකු අය කියන්නේ பெரிய ஆட்கள். அவங்க பெரிய ஆட்கள். මම කැමති නෑ එයාලා එක්ක කතා කරන්න. எனக்கு விருப்பமில்ல அவங்களோடு கதைக்க. මම කැමති නෑ කියන්නේ எனக்கு விருப்பமில்ல. කැමති නෑ කියන්නේ விருப்பமில்ல. එයාලා එක්ක அவங்களோட කතා කරන්න කියන්නේ கதைக்க. எனக்கு விருப்பமில்ல அவங்களோட கதைக்க. ඒත් ලොකු අය කියන දේ අහන්න ඕන. ஆனாலும் பெரிய ஆட்கள் சொல்றத கேட்கணும். ඒත් කියන්නේ ஆனாலும் ලොකු අය කියන දේ பெரிய ஆட்கள் சொல்றத නැත්තම් சொல்லுறத ආන්න ඕන කියන්නේ கேட்கணும் නැත්තම් கேட்க வேணும் කියලත් කියන්න පුළුවන්. ஆனாலும் பெரிய ஆட்கள் சொல்றத கேட்கணும் නැත්තම් ஆனாலும் பெரிய ஆட்கள் சொல்றத கேட்க வேணும். மேல பொறு කියනවා. இவங்க பொய் சொல்றாங்க. மேல இவங்க பொறு කියනවා කියන්නේ பொய் சொல்றாங்க. இவங்க பொய் சொல்றாங்க. ඒකයි මම අහන්නේ නැත්තේ. அதுதான் நான் கேட்கறது இல்ல. ඒකයි කියන්නේ அதுதான் මම අහන්නේ නැත්තේ කියන්නේ நான் கேட்கறது இல்ல. அதுதான் நான் கேட்கறது இல்ல. அது නම් කොහෙමත් වහී. இன்னைக்குனா எப்படியும் மழை பெய்யும். அது නම් இன்னைக்குனா කොහොමත් කියන්නේ எப்படியும் වහී කියන්නේ மழை பெய்யும். இன்னைக்குனா எப்படியும் மழை பெய்யும். ඔයාට කවද්ද පඩි ලැබෙන්නේ? உங்களுக்கு எப்ப சம்பளம் கிடைக்கும்? ඔයාට உங்களுக்கு කවද්ද කියන්නේ எப்ப පඩි ලැබෙන්නේ කියන්නේ சம்பளம் கிடைக்கும். உங்களுக்கு எப்ப சம்பளம் கிடைக்கும்? අනිද්දාට දෙන්නේ. நாளான்னைக்கு கொடுப்பாங்க. අනිද්දාට நாளான்னைக்கு දෙන්නේ කියන්නේ கொடுப்பாங்க. நாளான்னைக்கு கொடுப்பாங்க. ඊයේ දුන්නා. நேத்து கொடுத்தாங்க. ඊයේ කියන්නේ நேத்து. දුන්නා කියන්නේ கொடுத்தாங்க. நேத்து கொடுத்தாங்க. ඇයි මට කිව්වේ නැත්තේ? ஏன் எனக்கு சொல்ல இல்ல? ඇයි කියන්නේ ஏன் නැත්නම් ஏன் කියලාත් කියන්න පුළුවන්. මට எனக்கு කිව්වේ නැත්තේ කියන්නේ சொல்ல இல்ல නැත්නම් சொல்லல කියලාත් කියන්න පුළුවන්. ஏன் எனக்கு சொல்லல? මට අමතක වුණා. நான் மறந்துட்டேன். මට අමතක වුණා කියන්නේ நான் மறந்துட்டேன். நான் மறந்துட்டேன். ඔයාට හැමදේම අමතකයි. உங்களுக்கு எல்லாம் மறந்துடுச்சு. ඔයාට உங்களுக்கு හැමදේම අමතකයි කියන්නේ எல்லாம் மறந்துடுச்சு. உங்களுக்கு எல்லாம் மறந்துடுச்சு. ඔයාගේ අම්මා කවුද? உங்க அம்மா யாரு? ඔයාගේ உங்க අම්මා කවුද කියන්නේ අම්මා யாரு? உங்க அம்மா யாரு? අර අතන ඉන්නේ. அந்த அங்கன இருக்காங்க. අර அந்த අතන ඉන්නේ කියන්නේ අங்கන இருக்காங்க. அந்த அங்கன இருக்காங்க. එයාද அவங்களா? එයාද කියන්නේ அவங்களா. මම හිතුවා நான் நினைச்சேன். මම හිතුවා කියලා කියන්නේ நான் நினைச்சேன். මම කියන දේ අහනවද?
நான் சொல்லுறத கேட்பீங்களா? මම කියන දේ ගැන நான் சொல்லுறத. මම කියන්නේ நான் කියන දේ ගැන சொல்லுறத. ආනවාද කියන கேட்பீங்களா? நான் சொல்லுறத கேட்பீங்களா? හරි කියන්න. சரி சொல்லுங்க. හරි කියන්න කියන சரி சொல்லுங்க.